สบายดีจ้า สวัสดีพี่น้อง สวัสดี ตอน 17 นาฬิกานะคะ พี่น้องจ้า สวัสดีวันจันทร์ สวัสดีที่บ้านสวนเรา โอ้ย วันนี้ คิดว่าอยากกินน้ำพริกกะปิพี่น้อง เพราะว่า จุดประสงค์ที่ปลูกต้นมะแขงนี้เพราะว่า เอาไว้ใส่น้ำพริกกะปิ นางมักกินน้ำพริกกะปิ แต่ว่าออกดกแฮง ก็เลยมาเก็บ โอ้ ตัว ตั้งดกคักนี่ มื้อก่อนแม่น้องกี้ก็มาเอาไปใส่ไอ้ โอ้ แกงเขียวหวาน เขียวหวานเนี่ย กินกับขนมจีน มีมะแขงตายตัวนะคะ ดกด้วยพี่น้อง เกินพอ แล้วก็จะพาพี่น้องไปดู พี่น้อง สิเว้าสู่พี่น้องฟังจ้า เมื่อวานนี่ฮ้อนตับแตก มื้อเช้านี่ก็ฮ้อน ตกแลงมาผัดอากาศหนาว ข้อยละงง อากาศเปลี่ยนแปลงอัตโนมัติ เป็นอากาศหนาว หรือว่ามันสิเป็นฝนรินบ่ มันจั่งหนาว ครึ้มฝนรินบ่ หนาววอยวอยพี่น้อง อย่าเพิ่งเห็นฉันเดินเข้ามา เอาหน่อข่าไปลวกกินกับน้ำ เอาหน่อข่าไปลวกกินกับไอ้น้ำพริกกะปิ มันสิเข้ากันอยู่พี่น้อง ยังบ่เคยลอง มีหลายบ่ เอาอะไรวะ บ่เคยเอาแน่นอน ติดปอก นางก็บ่ได้ค่อยมักกินหน่อข่าปานใดเด้ หน่อมันหลาย เก็บมะเขือดีกว่า เขือยังมีอยู่หรือเปล่าก็ไม่รู้ เสร็จน้ำพริกกะปิกินพี่น้องมื้อนี้ หัวใจยังแค่รอยยิ้มของนักสู้ ฉันก็เคยเสียใจไม่น้อยกว่าเธอ อยู่ดีๆ ก็หนาวพี่น้องเอ้ย อากาศเปลี่ยนกะทันหันนี่บ่สบายย้อนเด้นี่ หนาวก็บ่ว่าหนาวแฮงดอก บางทีแบบว่า บางเช้านี่ยังเห็นฮ้อนอยู่ บัดค่ำมาพัดหนาวหั้นนะ งง มันจะหนาวคือฝนสิตกริน หนาวแบบก็หลายเติบอยู่ บ่ใส่เสื้อแขนยาวก็เย็นอยู่ งงกับอากาศมันแปรปรวน ทักทายสบายดีเด้อจ้าพี่น้องจ๋า มะเขือข่อยมันเซาเป็นแล้ว มันกูด มันเซาเป็นแล้วมันกูดแล้วจ้า มีพอได้กัดอยู่บ่เนาะ ก็ฝนตกหามันสิได้ขึ้นมาให้ได้กินดอกพี่น้อง อุกเด้ ปัญหาชีวิตมันมีไว้ให้แก้ เนาะพี่น้อง บางทีคนเฮาเกิดขึ้นมาก็ต้องมีปัญหาชีวิตบ้างอะไรบ้าง อยู่คนเดียว มันเหงาเปลี่ยวหัวใจ แล้วมันก็ ยังอยู่ผู้เดียวเว้ย อันนี้เนาะ เวลามีปัญหาหยังเกิดขึ้นมานี่แบบบางทีท้อท้อเด้ เลยท้อท้อแบบว่า มันโดดเดี่ยวนะ แต่ก็ยังดี ที่ยังมีแม่ให้โทรคุยเด้อ บรรยากาศอยู่ทางดาราเป็นอะไรเนาะเดี๋ยวนี้เนาะ มีแต่แนวตึงเครียด มันหมากบ่อยากค่อยงามเลยพี่น้อง มันอันนี้มันแล้ว มันกูดแล้วนั่งนี่แหละ ฝนตกฮำมันแปลก พืชผักแถวปลูกยามแล้ว ฝนตกฮำเลยอยากกูดเนาะ แล้วก็สิกลายเป็นผักบ่งาม ผักหอมคือกันได้ นี่ เก็บมะเขือเสร็จแล้ว มีเรื่องสิเว้าสู่ฟัง ชีวิตต้องดิ้นรนทนต่อไป โอ้ ได้กินหลายเติบอยู่เด้ มันก็ได้ ยังมีพอมีให้ได้เก็บอยู่แล้วพี่น้อง เดือดเกินเครียดทรมาน อยู่ดีๆ ก็เย็นๆ สิแม่นคือสิแม่นเย็น เย็นแบบว่า ฝนตกอยู่เมืองสองคอน ฝนตกอยู่เมืองสองคอน เย็นอายฝนมาบ่ อยู่ดีพัดหนาว ก็เลยเป็นคือสิบ่สบายเลยพี่น้องค่ะ อากาศเปลี่ยนภายในมื้อเดียว ได้แล้ว มะเขือก็ได้แล้วค่ะ จะทำน้ำพริกกะปิกินวันนี้ เก็บในสวนนี่นะคะ เอาลวดมามัดกัน งัวหมุนสวนมื้อก่อนนะ หมุนได้เสยมันเห็ดเนี่ย ป๊าด เขาว่าอะไร บ่อนอื่นมันอันนี้มันเขียว แต่เฮือนข่อย เดี๋ยวมีเรื่องจะเล่าให้ฟังนะครับพี่น้องค่ะ พี่น้องจ้า มานั่งเล่นอยู่หอโพน ดินเป็นดิน มันแบบ เป็นดินทรายเหลืองๆ จะปลูกมันก็สิงามหมดจักเนาะ ขุดคลองใส่ไก่จักเส้นหนึ่งเนี่ย ก็งามหมดจักเนาะ มีเรื่องสิเว้าให้ฟังพี่น้องจ้า เดิ่นเฮือนนางนะ พี่น้อง ว่ากว้างบ่ส่ำนะพี่น้อง แต่เครื่องปลูกเฮามันกะเริ่มใหญ่เนาะ มันกะถี่เนาะ นางยังบ่พอใจนะคะ นางยังอยากปลูกเพิ่มอีกอยู่ ห้วย เติมเข้ามาตรงนี้กะคักแล้วบัดนี้เนาะพี่น้องเนาะ เพราะมันยาวเข้ามาเลยเด้ ไปปลูกต้นไม้เพิ่มซ้ำนี่ก็ห้วย เป็นกิจการค้าได้เลยเด้นี่ ปลูกกอไม้ก็ได้เป็นเท่าใดเด้นี่ ปลูกกอไม้ ปลูกกล้วยเนาะ เฮ็ดเกษตรผสมผสานหั่นนะ ปลูกแบบอีหยังแน่ หน่อไม้ตอนนี้เฮาก็มีอยู่ 10 กอแล้วอยู่หลังบ้าน แต่มันอยากถี่ได้จักหน่อยพี่น้อง ปีหน้าคือสิได้เป็นกอใหญ่แล้ว มันเริ่มแตกขึ้นนะ น้องมงวิว สิ่งที่น่าเสียดายก็คือนางได้พื้นดินเพิ่มขึ้นมาอีกนะคะ ได้ที่ดินเพิ่มขึ้นมาอีก เพราะว่าดินนานางก็อยู่ข้างหลังเฮือนนางนี่เนาะ แบบว่า มีคนอยากได้ดินที่มันต่อกับเฮือนเลยนะ แบบว่า อย่างน้อยก็เฮาเฮ็ดรั้วอะไรมาปลูกไปยังเพิ่มให้มันเป็นสวนครับ ไปตรงนี้ อาจจะแบบว่าเฮ็ดเป็นธุรกิจ เพื่ออยากเฮ็ดนั่นเฮ็ดนี่ต่อไปก็ได้เด้อพี่น้อง เพื่อมีเงินเท่าเฮ็ดคุ้มคอกหมู เลี้ยงบักเลี้ยงหมู เลี้ยงหมูสิบ่ไหวดอกครับ ตัวคนเดียวไม่ไปซอย ขนาดถ้าอยู่จั่งซี้ยังแบบมันเกิดยังขึ้นยังแบบว่าตัวคนเดียวเนาะพี่น้อง มื้อนี้อากาศหนาวก็เป็นสีเหงาๆเนาะ สิบ่เหงาจะเบิ่งข่อย บ่มีเพื่อนบ่ได้ใกล้ อยู่ผู้เดียวโดดเดี่ยวนะคะ ก็คือนางไปเว้ากับอ้าย นางเว้ากับอ้ายผู้ใหญ่ พอดินล็อกนี่ เห็นดินล็อกเดิ่นนี่บ่พี่น้องนี่ มันเป็นของดินอ้ายใหญ่ เป็นดินของอ้ายใหญ่ แล้วก็ในรั้วนะเข้าไปนะ ความกว้าง 35 เมตร กว้างสำคัญแหละ อันนี้อยู่นี่ อยู่นี่ตักนี่ จากรั้วนี่ไปหารั้วนี่มันก็ 35 เมตร เพราะว่ามันล็อกละ 35 เมตรนะ ดินนานะ นางก็เลยไปบอกกับอ้ายว่า ให้อ้ายนะสละดินตรงนี้ให้นาง ตรงหลังบ้านนางนี่ ว่านางอยากได้เพิ่มเลยนะ สิเฮ็ดฮั้วเลย เพื่อแบบว่าขยับขยายปลูกนั่นปลูกนี่ แบบว่าเฮาบ่ได้ไปใช้อยู่บ้าน บางทีเฮาอยากปลูกหยังที่มันสามารถเป็นธุรกิจขายได้นะ ที่มันก็สิเหมาะ อันนี้พี่น้อง มันบ่ได้เป็นแคบๆ เด้นี่ ก็สิเป็นความกว้าง 35 เมตร จากฮั้วตรงนี้ไปหาฮั้วตรงนั้น มันก็จะได้เฮ็ดฮั้วตัดแค่ตรงนี้มา แล้วก็ความอันนี้จากพุ้นไปพุ้นกับห้วย 50 เมตรพุ้นแหละ โอ้ย กว้าง ปลูกเฮือนได้ไปเท่าใดหลัง ก็ตกลงกับเพิ่น เพิ่นก็ว่าบ่ได้ยาก แล้วแต่น้อง ครอบครัวนางเว้าง่ายเด้ พวกอ้ายน้องนางบ่ค่อยได้เว้าอีกเรื่องอีกเรื่องยากได้บ่ น้องอยากได้ก็เอาเลยว่ะ ก็คือแบบจะเอาตรงนี้ บัดนี้ได้ นางสิเอาดินตรงนี้ เพราะว่าอย่างน้อยมันได้เป็นดินเชื่อมต่อกับดินเฮือนนางเด้ แล้วก็มันก็สิยาวเข้ามาฮอด ยาวเข้ามาพี้เลยแบบนี้ ต่อไปคันมีเงินเฮาสิม้างตัวนี้ออก แล้วเฮาสิเป็นฮั้วฮอบเบิด หรือว่าเฮาสิเฮ็ดแค่ประตู ต้องเฮ็ดเป็นฮั้วฮอบเบิดแหละเนาะ แล้วก็หาแนวมาปลูกไว้บัด พอบั่นอันนี้ พอเฮาพอได้เก็บกินเก็บขายเนาะ ก็โอเคเลยนี่ มันบ่เป็นแคบๆ เลยพี่น้องนี่ กว้างบ่ ผู้ฮอดฮั้ว ก็สิเฮ็ดฮั้วต่อจากนี้ใส่เลย ส่ำสิคักบัดนี้พี่น้อง ที่ดินจากตรงนั้นยาวเข้ามาเลยฮอดฮั้วตะปู แล้วก็ให้อ้าย เพราะว่าดินล็อกแรกเป็นดินของอ้าย อันนี้ล็อกที่มีเถียงอันเด้ ยาวไปจั่งซี้ แล้วให้เพิ่นเอาไปตัดเอาดินพอลล่าอยู่เทิงนี้บัดนี้ ดินก็ส่ำกันแหละพี่น้อง บอกได้กว้าง 35 เมตร ยาวลงไปจนฮอดห้วยคือกัน ยาวฮอดห้วยพุ้นได้ นางกะ อ้ายก็สิได้มาตัดเอาตัวนี้ของนาง ก็พอดีมันกับความสะดวกสบาย เฮาเองก็ว่าเฮาสิเฮ็ดหยังต่อก็สบาย ว่าเฮาอยากปลูกนั่นปลูกนี่ คือเป็นเฮ็ดเกษตรพอเพียงพี่น้อง เกษตรผสมผสานนี่ เวลาเขาเจ้ารีวิวนะ คักได้มีครบทุกอย่าง มันฮอดยามมันพอได้เก็บขายจักๆ แก๊กๆ แล้วก็ถือว่าโอเคนะพี่น้อง กว้างบ่ ก็สิได้เฮ็ดฮั้วยิงยาวไปเลยแบบนี้ เฮ็ดฮั้วต่อกันยาวมาเลย พี่ ฮอดท่าฮั้วนี่ หลังฮั้วนี่มันเป็นดินของพอลล่าอยู่แล้วไง บัดนี้ก็เลยให้อ้ายข้อยไปตัดเอาอยู่ นี่ที่มันตรงกับเถียงนาเพิ่นนี่ สลับกัน พี่น้องว่าคักบ่ พี่น้อง พอนางคิดไอเดีย นางอยากได้ดินเพิ่มในหลังบ้าน มันจั่งแบบ คันว่าอยู่ดีแล้ว คันอยากว่าปลูก เขาปลูกอยู่พี้พัด มันเว้นว่าเขาปลูกต่อจากเฮือนเลยดีที่สุด เวลาเฮ็ดหยังมัน เพื่อจะขยายต้นไม้ออกมา ปลูกนั่นปลูกนี่ เขาเฮ็ดเกษตรผสมผสานนะ ว่าได้แล้วก็ได้ อาจอยากจะเฮ็ด อยากขุดคลองใส่ไก่ก็ได้ หยังก็ได้จั่งซี้นะ แต่ทุกอย่างมันก็ต้องใส่ทุน ค่อยเป็นค่อยไป แต่คือแบบตกลงกับอ้ายไว้แล้ว หั้นบ่ อยากเฮ็ดฮั้วเอามาได้ก็เฮ็ดเอาแล้ว เพิ่นว่า เพิ่นก็สิมาตัดเอาตรงนี้ นี่ ล็อกเทิงแล้วใส่เบิ่ง ฉันก็เคยเสียใจไม่น้อย ก็เทิงนี่คือดินพอลล่าเด้อพี่น้องนี่ ความกว้างไปฮอด ความกว้างคือ 35 เมตรหั้นนะ ก็เลยให้อ้ายมาตัดเอาตรงนี้ ที่มันเชื่อมโยงกับดินเพิ่นเนาะ อันนี้ก็คือสิเป็นดินเพิ่นนี่ ดินเพิ่นหมดเลยเด้อนี่ ที่เพิ่นเฮ็ดเฮือนอยู่ในนั่นแหละ ก็สิให้เพิ่นมาตัดเอาส้นเทิงนี่ เท่ากับดินตัวนี้ ดินนาของพอลล่านี่ต้องขยับลงไปมาพี้แบบนี้ ขยับตรงนี้จากลงไปกะถือว่าโอเคพี่น้องว่าบ่ โอเค ช็อกโกแลตเลยล่ะค่ะ ที่ตกลงกับอ้าย เพราะว่าหนึ่ง อันนี้ให้อ้ายมาตัดเอาตรงนี้ นี่มาตัดเอาตรงเทิงนี่ อันนี้หาฮั้ว แล้วก็สิตัดลงกว้างลงมา ตัดเอา 50 เมตรเนาะ แต่ตรงนั้นมันตายตัวอยู่แล้ว 35 ของกว้างไปแล้ว มันซ้ำกันกับที่เอาของอ้ายอยู่แล้ว วันนี้ฮอดนี่ มันก็สิฮอดประมาณนี่แหละเนาะ 50 เมตร มันก็สิบ่ปานใด จากฮั้วปลายมาฮอดนี่ อ้ายก็สิได้ดินยาวเข้าไปฮอดประมาณต้นไทรนั่นเด้ ต้นไทรนะ แล้วก็บัดนี้ดินนาพอลล่าก็สิได้ตัดแต่ตีลงมาเด้ บัดนี้สิสั้นลง แต่ว่าหลังบ้านเฮาได้เป็นดินเฮาเอง ยาวเลยบัดนี้ เฮาก็ได้ยาวคือกัน แต่บัดนี้ที่พระก็สิเริ่มจากตรงนี้ลงไป หาห้วยพุ้น แต่ว่าถ้าหากพระอยากขยับขยายนะ เพราะว่าอ้ายตัดเอาดินเทิงไปแล้ว ล็อกนี่ก็สิเป็นดินพระต่อจากหลังบ้านมาเลย ยาวมาเลยจ้ะ ยาวมาถึงรั้วก็บ่แม่นอีก อยากเฮ็ดมายาวถึงแค่รั้วก็ได้ ถ้าว่าอยากเฮ็ดสวนน้อยเนาะ แต่บางทีเฮาอยากขยับขยายเฮ็ดหยังนี่ เฮาก็สิเชื่อมโยงจากรั้วเข้าไปในอีก 35 เมตรฮอดพุ้น เท่ากับดินพระนี่ ตั้งแต่หนทางพุ้น ดินเฮือนนะพี่น้อง ข้างหลังนี่ก็เชื่อมต่อได้แล้ว ว่าตกลงกับอ้ายแล้ว เฮ็ดรั้วเอา อาจจะแบบว่าจะปลูกแค่บริเวณนี้ก็ได้ ฮอดนี่ก็ แต่ว่าสิเฮ็ดยาวเข้าไปฮอดในพุ้นก็ได้ เพราะว่าข้างหลังนี่มันก็เป็นดินพระอยู่แล้ว มันก็สิเชื่อมโยงกันเลย บัดนี้ต่อไปก็เฮ็ดหยังก็สิสะดวกเด้อบัดนี้ เฮ็ดหยังก็สิแบบว่า มาแล้วก็ดินมันเชื่อมลงไปเลย โอ้ย สบายบัดนี้ คันมีทุนปลูกหยังแบบว่ามันเชื่อมกับเฮือนเฮาเด้ พี่น้องว่าคักบ่ พระก็คิดไปต่อเพิ่มเติม แต่ก่อนสิไปแลกเพิ่น แลกก็มีค่าเท่ากันเลยพี่น้อง เพราะว่าไอ้ดินล็อกแรกเทิงเป็นดินอ้ายเพิ่น เพิ่นก็ได้ดินเชื่อมโยงกันยาวเลยนะ ส่วนพระก็สิได้ยาว พระเลยก็ใส่ยาวคักอีหลี สิกลายเป็นตัวแอลเลยแหละ นี่มันสิ บัดต่อไปพระก็สิได้ยาวนี่มาเลยจ้า เศษหยังก็เฮ็ดเด้ ปลูกพืชผสมผสาน จะปลูกแค่นี้ก็เหลือเฟือแล้วนี่เนาะ แล้วก็คันต่อไปคันเฮาขยับขยายนั่นนี่เนาะ บ่แน่ได้ คนเฮาคันมันมีทุนเนาะ ก็จะได้เชื่อมต่อกับเฮือนมาเลยเนาะ สำหรับซุมมีสวนกล้วยสวนหยังแถวนี้ มีเถียงนาน้อยจักหลังหนึ่งนี่น้อย กระต๊อบน้อยพอได้ย่างนะมาเล่น โอ้ย มันก็กว้างดีเด้อพี่น้อง พุ้น ยาวเข้ามาพี้ ฮอดรั้วนี่ก็แม่นว่า ครับ เฮาจะเฮ็ดฮอดนี่แต่นี่ก็ได้ โอ้ย ไฟไหม้เฮาหัวเขาเลย ไฟจุดป่า แต่ว่ามันก็สิได้ยาวจากนู่นเนาะ ป้า แล้วก็ได้ตัวนี้ ที่คือเป็นดินล็อกของพี่ชายที่ขอต่อรองให้เพิ่นไปตัดเอาตัวเทิง พระก็สิได้ดินเชื่อมนี่มาเลยจ้า แล้วก็เชื่อมใส่กับดินนาเลย เป็นตัวแอลลงไปเลยแบบนี้ เฮาอยากเฮ็ดรั้ว มีทุนเฮาจะขยับขยาย เฮาก็เข้าไปปลูกค่ะ มัน 35 เมตร มันสิฮอดประมาณ เกือบฮอดกกบกพอดีพี่น้อง เกือบฮอดกกบกน้อยพอดี เท่ากับนางก็สิมีที่ดินที่เชื่อมโยงกันเองเลยนี่ ตกลงไว้แต่แรกๆ นี่เนาะ สบายเนาะ อ่ะ ครอบครัวนางเว้ากันง่าย นางก็ไปเว้าบัดเดียว เราก็ว่า โอ๊ย เอาโลดแหละ พอดีแล้ว เราก็เอาล็อกแรกทั้งเทิงบ่ น้องอยากได้ครับว่า นี่ พุ้นใดประมาณต้นบก 35 เมตร บ่ฮอดเนาะ ประมาณต้นดู่ต้นนี้นี่ ต้นดู่ต้นที่สองนี่ ยาวเป็นตัวยาวไปใส่เฮือนเลยค่ะ แล้วก็เป็นตัวแอลลงไปฮอดห้วยพุ้นจ้า นี่ดิ พอดีคัก มันได้ มันเชื่อมโยงกันเป็นตัวแอลไปเลย ความคักบ่พี่น้อง คิดถืกบ่ แต่สำหรับพระว่าโอเคเลย ก็สิได้ดินที่เชื่อมโยงเลย เวลาเฮ็ดหยังมาก็สิง่ายเด้บัดนี้ ดินมันเชื่อมโยงกันเลย เป็นตัวแอลไปเลย เลิศเลอเพอร์เฟกต์ นี่จ้ะ ยาวพุ้น ฮอดห้วยพุ้นใด มันก็จะโอเคทีเดียวเลยล่ะครับพี่น้องขา เพราะว่าเฮาอยากขยายมาบัดนี้ เพราะเฮาอยาก เพราะนั่นน่ะ คืออยากได้ตัวนี้ คืออยากให้มันเชื่อม คืออยากเอาไว้เพื่อปลูกของนะ เฮ็ดรั้วแล้วก็ปลูก อยากเฮ็ดเกษตรผสมผสาน ค่อยไปทีละนิด เฮามีเงินเฮาก็เพิ่มอันนี้นิดนึง อาจจะแบบซื้อมะม่วงมะม่วงมาปลูกเลี้ยงไว้ขอบๆ นี่ มันเชื่อมโยงเลยพี่น้อง มันก็สิกลายเป็นดินกว้างยาวมาฮอดพี้เลย พุ้น สุดพุ้น จักเมตรเด้อ 35 บวก 35 เป็น 70 70 ใส่กับตัวนั้น ตัวเก่าอีก ตัวเก่านี่ก็ประมาณเกือบ 100 เมตรนี่แหละ ก็จะได้ความยาวกว่าแต่พุ้น สุดพุ้นก็สิเป็นประมาณเกือบ 200 เมตร คันบ่กลัวอีก 200 ปลายพุ้นแหละ ก็สิได้ที่ยาวมาจากทางดำหมดเลยค่ะ เขามาเลยค่ะ ถ้าว่าอยากขยายมานี่ก็ โอ้ ก็สิดูดีเด้ มีสระแล้วก็มีเครื่องปลูก อันต่อไปอาจจะมีคอกใส่ไก่ อาจจะมีคอกไก่แบบเกษตรผสมผสานนะพี่น้อง เห็นในคลิปนะเขาจะได้ แบบมันใหญ่มาต้นหมอกต้นไม้เลยค่ะ ทั้งนี้เลย เลี้ยงปูเลี้ยงปลาเลี้ยงกบเลี้ยงเป็นจุดเป็นจุด เลี้ยงไก่ไข่จั่งซี้นะ นี่แหละค่ะ ที่นางจะมาเว้าสู่ฟังนะคะ แล้วก็สิได้ฝากบรรยากาศไว้ส่ำนี้ก่อนนะคะพี่น้องค่ะ นางวางแผนถืกบ่พี่น้องว่า ก็ดีว่าเฮาได้ดิน มันบ่มีหยังมากั้นอยู่เด้ ว่าเพื่ออยากขยับขยายหยังมันก็คือ เชื่อมโยงกันเลยยาวฮอดพุ้น ทำสิคักบัดนี้ อยากขยายอยากปลูกอยากเฮ็ดสวนหยังก็สบาย เรียบร้อยตกลงกับอ้ายว่า เพิ่นว่าเฮ็ดแล้วแหละ กันเพราะมื้อใดก็เฮ็ดหัวเอาโลดแล้วเพิ่นว่า เพราะว่าเพิ่นไปตัดเอาตัวเทิงของพอลาเด้ ดินมันยาวฮอดห้วยพุ้นสุดเลย พี่น้องคะ สิฝากบรรยากาศไว้ส่ำนี้ล่ะจ้า ตอนแรกว่า โอ๊ย อ้ายสิยอมอยู่บ่ เราสิเว้าง่ายอยู่บ่ ไป อ้ายเปลี่ยนดินกัน เราจะไปตัดเอาจุดเทิงของข่อย ว่าข่อยอยากให้มันเชื่อมกับเฮือนข่อย ข่อยอยากขยายสวน เพื่อต่อไปมีเงินบ่ได้ขยับขยาย เฮ็ดนั่นเฮ็ดนี่ เพื่อเฮาอยาก อีหยังมันก็เชื่อมต่อกับเฮือนเฮาหั่นนะ มันก็สิสะดวกสบายกับเป็น มันก็ได้ดินเพิ่ม เป็นแบบ มันก็สิเป็นตัวแอลเลย ดินพลามันก็แบบ มันก็สะดวกกว่าการที่แบบมีตัวนี้คั่นไว้ จั่งมาเป็นดินจั่งซี้นะ เพิ่นก็ว่า เอาแล้วแหละ เพิ่นว่า เพิ่นว่า โอ้ กูสิได้ม้างฮั้วเฮ็ดฮั้วใหม่อีกแล้วเนาะ เพิ่นว่า เพิ่นเฮ็ดฮั้วหลายรอบเลย ก็เลยตกลงกันแล้วค่ะนะ ก็ดีใจนะคะ ได้ที่ดินเชื่อมโยง เชื่อมโยงกันเลย สบาย บัดนี้เฮ็ดหยังกะ เพราะว่าชีวิตคนเฮามันบ่แน่นอนเนาะ มันปลายชีวิตหลังบ้านมีแต่สวนผสมผสานครบทุกอย่าง พอได้เก็บขายก็ก๊อกแก๊กๆ ฮอดยามอันนี้ออกก็เก็บนี่ขาย ยามนี้ออกเก็บนี่ขายจั่งซี้นะ เฮ้ย อันนี้ก็ตกลงไว้ก่อน บัดเฮามีทุน เฮาก็ต้องมีเงิน ต้องมาเฮ็ดฮั้ว เฮ็ดฮั้วไว้ อ้อมไว้ แล้วก็ค่อยปลูกไปทีละหน่อย ส่ำทุนเฮามีแหละพี่น้อง สู้ๆ นะคะ ต่อไป ฝากเป็นกำลังใจให้แน่ค่ะ พี่น้อง ชีวิตพอลาเดี๋ยวนี้ก็พอลาอยู่ ส่ำอยู่ผู้เดียวแล้ว เพราะว่าเฮาแยกครอบครัวออกมาจากน้องแล้ว น้องเขาก็อยู่ของเขา ซึ่งก็กินจั่งซี้แหละ ยามอันนี้ก็ไปมาเก่าแหละ หาไปหากินนำกัน ปีนี้ก็อาจสิเฮ็ดนานำเขาเจ้าเนี่ยพี่น้องเอ้ย ที่แล้วบ่ได้เฮ็ด พอได้ข้าวกินติ นั่งกินข้าวเจ้า โอ้ย สบายดีเด้อพี่น้อง สบายพี่น้อง ก่อนอยากรอดหัวเนาะ สบายดีเด้อ